సుమా కనకాల గారి కొడుకు రోషన్ కనకాల మూవీ ఇప్పుడే చూసానండి, మొగ్లీ. అందులో హీరోయిన్ పుట్టుకతోనే చెవుడు మూగ అని 2 ఉంటాయి. ఆమెకు మాట్లాడలేదు, చెవులు వినపడవు. అయితే నాకు తెలిసిన విషయం మీతో షేర్ చేసుకోవాలనిపించింది. ఈ విషయాన్ని తెలిసిన వాళ్ళకు కూడా దయచేసి మీరు షేర్ చేయండి. కావాల్సిన వాళ్ళకి, అవసరమైన వాళ్ళకి దీన్ని షేర్ చేయండి. సో పుట్టుకతోనే చెవులు వినపడుతున్నాయి లేదా విషయాన్ని మనం డెఫినెట్గా తెలుసుకోవచ్చండి. దీనికి సంబంధించిన ఒక చెవు పరీక్ష ఉంటుంది. ప్రతి గవర్నమెంట్ హాస్పిటల్లో, డిస్టిక్ హాస్పిటల్స్లో, మీ డిస్టిక్ సెంటర్లో ప్రతి గవర్నమెంట్ హాస్పిటల్లో ఈ పరీక్ష చేస్తారు. లేదు అంటే మీకు దగ్గరలో ఉన్న ఏదైనా చెవి డాక్టర్ దగ్గరికి వెళ్ళినా కూడా ఈ పరీక్ష అనేది తప్పకుండా ఉంటుందండి. మీరు పుట్టిన బిడ్డకి మీరు పుట్టగానే వితిన్ 1 వీక్ 10 డేస్లో కూడా తీసుకెళ్ళి చెవి పరీక్ష చేయించవచ్చు. అయితే దీనివల్ల మరి చెవులు మళ్ళీ తర్వాత వినిపిస్తాయి అంటే, మనం ఏంటంటే పుట్టగానే కొన్ని 5 ఇయర్స్ లోపు కొంతమందికి ట్రీట్మెంట్ చేసే అవైలబిలిటీ ఉంటుంది. ఒకవేళ ఆ ట్రీట్మెంట్ చేస్తే డెఫినెట్గా వాళ్ళు మళ్ళీ నార్మల్గా వినగలిగే స్థితిలోకి వస్తారు. కొంతమంది ఏమో మనం ట్రీట్మెంట్ చేయలేము. కొంతమందికి ముందుగా ఐడెంటిఫై చేయడం వల్ల చాలా లాభం ఉంటుంది. దాదాపు 60 to 70% పీపుల్కి మనం చెవులను మళ్ళీ వినిపించగలిగేలాగా చేయగలుగుతాం. దీనికి సంబంధించిన వీడియోస్ ఇంకా ముందు ఫర్దర్గా చేస్తాను. డెఫినెట్గా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అవసరమైన వాళ్ళకి షేర్ చేయడం మాత్రం మర్చిపోకండి.